สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ มื้อนี้ก็มาสายค่ะพี่น้อง มาสาย นี่เป็นคลิปแรกค่ะ ที่เจ๊ตาได้มาลงเนาะค่ะ แนวทางลาวพัฒนา เลขล็อกกิ๊กค่ะ ประวัติของเลขล็อกกิ๊ก เป็นของมื้อคืนนี้ เป็นจั่งใดแน่น้อ ดีใจนำผู้เพิ่นได้เพิ่นหมานนำเลขล็อกกิ๊กเนาะค่ะ ลาวพัฒนาออก 702 สามตัวบน 37 ล่าง ของเลขล็อกกิ๊กออกตัวเน้นตัวเจาะออก แต่ว่าเป็นตัวกลับเนาะค่ะ ลาวออก 02 ของเพิ่นเป็น 20 เนาะ ไผได้ก็ดีใจนำเนาะค่ะ เลขล็อกกิ๊ก สาวน้อยหน้ามนคนขยันค่ะ สองงวดติดแล้วเด้อค่ะ เลขล็อกกิ๊กสองงวดติด วันที่ 13 กับวันที่ 16 เนาะค่ะ แนวทางของเพิ่นเข้าไป เอา เอฟซี แนวทางใหม่เพิ่นมาแล้ว เตรียมแคปหน้าจอเนาะค่ะ เอฟซี ในช่องของเจ๊ตาพารวย ไผตามของเลขล็อกกิ๊กกะดีใจนำถ้าได้เนาะค่ะ ถ้ายังบ่ได้ก็มาไปต่อเป็นมื้ออื่น วันที่ 18 เนาะค่ะพี่น้อง วันที่ 18 เจ๊ตาลงให้ก่อนมื้อหนึ่งค่ะ ไปต่อวันที่ 18 กับเลขล็อกกิ๊ก สาวน้อยหน้ามนคนน่ารัก เลขล็อกกิ๊กค่ะ ลาวพัฒนา วิ่งรูดเพิ่นให้มา 0 ตัวเดียวค่ะ สองตัวสี่หาง 01 02 07 09 เบิ้ลค่ะ 00 หางเดียว เบิ้ลของเลขล็อกกิ๊ก สามตัวค่ะ สองหาง 009 007 วิ่งรูด 0 ตัวเดียวนะคะ เน้นสองหางค่ะ 07 กับ 09 สามตัวเน้นทั้งสองหางค่ะ 009 007 ค่ะ ไผจะตามต่อกับเลขล็อกกิ๊ก แคปหน้าจอค่ะ แคปหน้าจอ เตรียมแคปหน้าจอไว้ เลขล็อกกิ๊ก ไผจะตามต่อกับเพิ่น ของเพิ่นเข้าไปเนาะพี่น้อง สองงวดติดเด้อค่ะ สองงวดติด เจ๊ตาไปเบิ่ง ให้เบิ่งประวัติสองงวดเนาะค่ะ เลขล็อกกิ๊กเพิ่นเข้าสองงวดติดแล้วค่ะ ไปต่อค่ะ กราบขอบบุญขอบคุณเลขล็อกกิ๊กหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะพี่น้อง เอาเฮามาต่อ เซียนซุ่มค่ะ ของเซียนซุ่มวันที่ 16 เนาะค่ะ วันที่ 16 702 สามตัวบน 02 ล่างเนาะค่ะ ของเซียนซุ่มก็เข้าไปค่ะพี่น้อง ตัวเน้นตัวเจาะเข้าไปตรงๆ เน้นๆ แบบบ่ต้องได้กลับเลยค่ะ เซียนซุ่ม เซียนซุ่มบ่ต้องกลับ 02 เนาะค่ะ ตัวเน้นตัวเจาะ สองงวดติดทั้งบนทั้งล่างเด้อค่ะ เอฟซี เอฟซีผู้ตาม ผู้เข้ามารับชมรับฟังทางช่องของเจ๊ตาพารวย บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะค่ะ เพิ่นเข้าสองงวดติดค่ะพี่น้อง ทั้งบนทั้งล่าง เซียนซุ่ม พิจารณาค่ะ กับแนวทางใหม่ของเพิ่น ถ้าไผชอบก็แคปหน้าจอไว้ เอาไปลุ้นวันที่ 18 เนาะค่ะ จะเป็นวันพุธค่ะ วันที่ 18 จะเป็นวันพุธ เอฟซีใหม่ถ้าผ่านเข้ามาเห็นเนาะค่ะ ถ้าชอบแนวทางเดียวกัน เพิ่นยังบ่ทันกดติดตาม ก็กดติดตามไว้ค่ะ ถ้าชอบแนวทางลาวพัฒนา แล้วก็ทางช่องของเจ๊ตาพารวยเนาะค่ะ คลิปนี้ก็จะมีสี่เซียนดังค่ะ เลขล็อกกิ๊ก เซียนซุ่ม เซียนหนุ่ม เซียนจิระค่ะ ถ้าชอบของผู้ใดก็ถ้ารอรับชมรับฟังไปนำกันเนาะพี่น้อง เซียนซุ่มค่ะ ลาวพัฒนา ใหม่เพิ่นให้มาแล้วเนาะพี่น้อง ไผยังบ่ทันได้ตาม ยังบ่ทันได้มาค่ะ มาไปต่อวันที่ 18 กับเพิ่น วิ่งรูดเพิ่นให้มาค่ะ 0 กับ 1 0 กับ 1 สองตัวสี่หางค่ะ 10 12 09 06 เบิ้ลค่ะ 00 กับ 11 สามตัวค่ะ 101 012 106 วิ่งรูดเพิ่นให้มาเด่นท่อกันเด้อค่ะ 0 กับ 1 วงกลมให้ท่อกัน เน้นสองหางสองตัวค่ะ 10 กับ 09 ค่ะ สามตัวเน้นสองหาง 01 101 012 ค่ะ เซียนซุ่ม ไผจะต่อกับเพิ่นกะแคปหน้าจอค่ะ กราบขอบบุญขอบคุณเซียนซุ่มหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาด้วยดีเสมอมาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูงเนาะค่ะ แคปหน้าจอค่ะ ไผจะไปต่อเพิ่นสองงวดติดพี่น้อง เข้าทั้งบนทั้งล่าง วันที่ 13 เนาะ ทั้งบนทั้งล่างค่ะ เซียนซุ่ม มาวันที่ 16 เพิ่นก็ต่ออีกสองงวดติด แล้วก็แคปหน้าจอวันที่ 18 ไว้ค่ะ คือคลิปนี้ เจ๊ตาวางไว้ให้โดนแหน่จักหน่อยอยู่เด้อค่ะพี่น้อง ถ้าผู้เพิ่นอยากเขียนเนาะ ถ้าผู้เพิ่นแคปซ่า เซียนซุ่ม จับตามองค่ะ ไปต่อกับเพิ่น จับตามอง แคปหน้าจอไว้ วันพุธค่ะ ไปต่อค่ะ เซียนหนุ่ม เอฟซีเซียนหนุ่มว่าจั่งใดเนาะ สายวิ่งสายรูด จับมือกันมากอดคอกันเดินสองตัวเนาะพี่น้อง แต่ว่าบ่จับคู่เนาะ แต่บ่เป็นคู่ ขอโทษขออภัยแทนเซียนหนุ่มค่ะ ที่สองตัวเพิ่นจับคู่บ่เข้าเนาะ บ่มีสองตัว วิ่งรูดเข้า 2 กับ 3 เนาะค่ะ ทั้งบนทั้งล่างเนาะ สายวิ่งสายรูดของเซียนหนุ่มยังบ่ทันหลุดเด้อค่ะพี่น้อง สองงวดเพิ่นก็เข้ามาอยู่ทั้งสองงวดเนาะ จับตามองสายวิ่งสายรูดกับเซียนหนุ่ม กราบขอบบุญขอบคุณเซียนหนุ่มหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ เอามาเบิ่งแนวทางใหม่กับของเพิ่น เซียนหนุ่มค่ะ ลาวพัฒนา วิ่งรูดเพิ่นให้มา 1 กับ 2 ค่ะ 1 กับ 2 สองตัวสี่หาง 12 23 13 เบิ้ลค่ะ 11 22 สามตัวสามหางค่ะ 112 126 123 ค่ะ วิ่งรูดเพิ่นเด่นตัวเดียวเด้อค่ะ 1 เด่น 1 รอง 2 ค่ะ สองตัวสองหาง 12 กับ 13 ค่ะ วงกลมให้สองหาง เพิ่นเน้นให้เนาะ เซียนหนุ่ม สามตัวสองหางค่ะ 112 แล้วก็ 123 ค่ะ ของเซียนหนุ่ม ใครจะไปต่อกับเพิ่นก็แคปหน้าจอค่ะ แคปไว้ลุ้นเป็นของวันพุธเด้อค่ะพี่น้อง ของเซียนหนุ่ม สายวิ่งสายรูด เพราะของเพิ่นเดินดีอยู่ค่ะ ของเพิ่นเดินดี เซียนหนุ่ม พิจารณาแคปหน้าจอไว้ แคปหน้าจอเนาะค่ะ ไปลุ้นกันใหม่ ไปต่อกับของเซียนหนุ่มเนาะ แคปหน้าจอแล้วก็ไปต่อค่ะ ไปต่อ กราบขอบบุญขอบคุณเซียนหนุ่มหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่อง กราบขอบพระคุณหลายๆ เซียนจิระค่ะ เอฟซีเซียนจิระ กราบขอโทษขออภัยแทนเพิ่นเนาะค่ะ เซียนจิระ วันที่ 16 ที่ผ่านมาค่ะ สามตัวบน 702 37 ล่าง ของเซียนจิระหลุดไปเนาะค่ะ กราบขอโทษขออภัยแทนเพิ่น สองงวดติดค่ะ เพิ่นหลุด ก็บ่เป็นหยังค่ะ เจ๊ตาเป็นกำลังใจให้ แล้วก็เอฟซีในช่องเจ๊ตาก็มีแต่ผู้ใจดีตั๊วพี่น้อง มีแต่ผู้ใจดีๆ ตั๊ว เอฟซีในช่องของเจ๊ตา บ่เป็นหยังดอกเจ๊ตา ก็เป็นเพียงแนวทาง ก็เก่าหลุดไปใหม่มาคือเก่านั่นล่ะ ว่าซั่นเพิ่นว่า แม่นอยู่เนาะพี่น้อง เก่าหลุดไปใหม่มาเนาะ อะไรก็เกิดขึ้นได้สำหรับแนวทางเนาะค่ะ เอามาต่อกันใหม่ค่ะ เซียนจิระ วันที่ 18 เป็นวันพุธเนาะค่ะ ลาวพัฒนา เซียนจิระเพิ่นให้มาวิ่งรูด เพิ่นให้ 4 ค่ะ ให้ 4 สองตัวสี่หาง 45 46 47 49 ค่ะ เบิ้ล 44 หางเดียว สามตัวสองหางค่ะ 045 047 ค่ะ วิ่งรูดเพิ่นเด่น 4 ตัวเดียวเนาะ เพิ่นมีให้ 4 มาตัวเดียวเนาะ สองหางสองตัว 45 กับ 49 ค่ะ สามตัวหนึ่งหาง เพิ่นเน้นให้ 045 ค่ะ 045 ค่ะพี่น้อง สามตัวของเซียนจิระ แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่นเนาะ คลิปนี้ก็ขอให้พี่น้องโชคดี 2 ทุ่มครึ่งกับลาวพัฒนาวันที่ 18 เนาะค่ะ ให้ ให้โชคดีกันทุกคน เอากราบขอบบุญขอบคุณเซียนจิระเด้อค่ะ ที่ให้แนวทางมาวางทางช่อง จะลืมขอบคุณเพิ่นตอนนี้ ผู้เพิ่นให้แนวทางมาเนาะ ขอให้พี่น้องโชคดีกับลาวพัฒนาวันพุธที่ 18 ค่ะ โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัยค่ะ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ